文武朝臣毋敢將佢欺，滿朝文武也求啊提起，就算你不係昏庸王，也不能將啊你來啊欺啊！ 父親，你看。 唉，真是便宜了你這個奴才啊！ 咦呀！話雖如此，你啊，就愛謹記，親生父親還係愛有孝不可欺啊！ 你知罪了。 既然你知罪，就遽遽䟘起。𠊎再喊邦啊兄，行行啊禮啊。佢少年不知，上不來去啊！你𠊎喲，笑啊一番，還是歸啊！親王啊，你莫愛愁，遽遽下殿去啊！𠊎對你拜啊請，送你一件事啊！ 上遵旨。何該有土該天子，不戰歸我之地，你來係為該金印，你來係為江山之利。從今後佢安其命，且莫共你惹是非，莫講庶民百姓為主，同王爺也係一樣个，一樣个。 孩兒，𠊎記下囉。人，金馬人。50變有一到，只有一人。杭州啊，你啊，歸家都有後代金啊，𠊎望你愛呀將心啊，來比心啊。若是你个姊妹啊，出嫁去分人打罵，你依不依咧？ 阿喜，知錯了。 來來來，既然你已經知錯了，就隨為父往進後宮去。對你呀，母啊，嘿哦，事情講佢知啊。來來來，哈哈哈！後宮門外下了轎。 達前見母后。參見萬歲。 梓童，梓童啊，鳳儀呢？ 在我身後。𠊎問你，駙馬在哪位啊？ 在王个身後啊。趕你𠊎在這，喊佢兜夫妻啊，見上一禮，算將事情啊了解了吧。 如此，𠊎喊鳳儀。 𠊎喊駙馬。 這係鳳儀。 這係駙馬。 來來來，你兩人見上一禮， 盡釋前嫌。 你無愛摎佢見禮。 來來來，見上一禮。 麼儕摎你見禮？ 嘿。 哎呀！佢兩个啊，來，扭東扭扯西啊，回頭啊來罵一聲啊，你走啊，你啊。 父王，你講你將駙馬辭了，仰會領隻弓來替𠊎啊？ 你這个啊，弄錯呀！聽得父王來把話講詳細，你本係公公个蘇丹家己，兄弟拜壽來在啊宴席，為何你屋下駙馬佢？吾愛你聽得好言語，夾若个公公愛拜壽喜，少年夫妻常和氣，豈能時常來記心裡？再也敢任性你強出去。從今以後啊，你就莫摎𠊎回轉宮中了。 你呀，就無想愛轉來咧。 哎呀，你呀，你再過摎𠊎啊強辯，𠊎就愛打你！看起來啊，全部啊就係你將壞个，說怕了，女兒牽細郎。哎呀！在對駙馬那來講起啊！從今以後啊，這个宮燈就毋使掛了。 哎呀，父王，該宮門上个紅燈就免得个。 免得。 免毋得。 免得。 免毋得。 免得。 免得。 免得，免毋得，就糊裡糊塗免了吧。君臣禮啊，日後紅衣你就莫再提。 父王，該宮門上个紅燈你都免了，留下个君臣之禮無？可千萬免毋得。還有𠊎啊，還考你老人家个勢力呢。 好，仰仔，你還愛考父王𠊎个勢力啊？ 父王啊，既然這紅燈就免忒去囉，留下這个君臣禮，有麼个用呢？你就摎佢免忒去吧。 免毋得。 免得。 免毋得。 免得。 免毋得。 哦，好咧，又免得，又免毋得。哎呀，就糊裡糊塗免了吧。免忒了紅燈君臣禮，出宮入宮本是同意，從今後休愛再上和氣，也免父王𠊎心愁慮，共樣子摎你，父王母后也想你。 父王，孩兒𠊎記下囉。 喂，就講你無父王，該係𠊎个父王，摎人家个父王搶等喊父王，真係無看過。 你，哼！ 哎呀，梓童啊，𠊎呀，分佢兩儕吵到啊，𠊎係頭那戇囉，換你去勸啊。 駙馬爺呀！ 母后。 母后愛你更愛你，宮中自有多交替，為臣拜壽喜不對，你將他送是無禮。駙馬爺，你氣他，他拗你，誰也不肯把理會。你讓佢，佢讓你，佢人之間係夫妻，小夫妻相敬相愛如一水。父王母后見了都歡喜，好言相勸全為你。你呀，為娘今日所分明，剃髮毋隨搬弄是非，到分用摎公公去賠罪。 哼！ 唉，各位呀！愛講煮飯啊。抬頭不見紅燈掛。哎呀，𠊎煞毋記得去咧，這紅燈已經免忒去囉。公主，你在父王面前咒𠊎好大一本啊！ 你也賞了𠊎好大一記耳光呢！ 敢講本宮打你毋得嗎？ 難道𠊎也咒你不得？ 既然如此，𠊎就敢！ 你打，你打！ 欸，本宮哪盼得打你呢？駙馬，相你賠禮。公主啊！